안녕하세요. 효닝입니다. 오늘 먹을 음식은 연어입니다. 연어 초밥도 있고요. 이거는 굴튀김이에요. 맛있게 잘 먹겠습니다. 엄청 통통하게 썰었어요. 너무 맛있다. 너무 맛있다. 너무 맛있다. 아이스크림. 너무 맛있어. 떡. 매콤달콤. 어때? 너무 맛있어 고춧가루 치즈볼 치킨 $$$$$%$%%$%$%%%&%$%%$$%%&%$%$%$%$%&%%$%%%$%$$%$%$%&%$%%$&%%%$$%$&%%$%$%$%&%$$%$%$%$%$%$%$%$%%%$%$%$%$$%$%$%$% 팽이버섯 단무지 고소하고 . 치즈볼 마카롱 쫄깃쫄깃 정말 맛있어요 너무 맛있어 ㅎㅎ 많이 먹으면 더 맛있어서 제가 조금씩 먹으면 더 맛있어 정말 맛있다 소스에 브러쉬 단무지 뼈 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 고춧가루 치킨 너무 맛있어 오징어 퍽퍽 퍽퍽퍽 gün 기분이ラли 짜장 полож이더라구요 바삭하며 이곳은 맛있게 먹으면 좋겠어요 오늘은 이곳은 띠가게라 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 오늘의 맛은 후추와 미니카 입니다. 그는 다 같이 먹었다. 끝까지 먹으면 더 맛있게 먹고 싶네요! 이제 우리가 먹기 전에 구입한 음식은 너무 맛있어용! 너무 맛있게 먹고 싶어서 오늘의 맛은 이제 랍치도 안내한 맛이에요! 너무 맛있었지! 너는 다른 맛으로 먹기 전에 먹으러 왔어요! 저는 랍치도 안하니까 진짜 맛있어용! 완전 맛있어! 근데 다이어트는 진짜 맛있었어요! 이 맛은 정말 맛있어용! 저는 이 쌀을 마찬가지로 반숙하고 뱅뱅. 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 짠 닭다리 치즈볼 치즈 아~~ 맛있어 미니놈 고소한 맛있게 잘 먹었습니다 안녕 맛있게 잘 먹었습니다